హలో అండి, నేను మీ భవానీ అండి. కాయ చూడండి, మేము ఆడవాళ్ళం కదండి. కోయిటం రాక కత్తిపెట్టేసి కస కసమని కోసేస్తుందండి బుజ్జి. అదే మగవాళ్ళు అయితే అండి ఇలా రెండు చెక్కల కింద చీల్చి ఇలా లాగుతారండి. మనం ఆడలేం కదండి, లాగలేమండి. ఏం చేస్తామండి మరి, పిల్లలేమో దూరంగా ఉన్నారండి. ఏం చేసుకుంటారండి, కాయ శుభ్రంగా తొనలు తీసుకునండి. ఆడుకున్నారు కొంచెం పెట్టేస్తామండి. పాపం పోట్లు పడిపోతుందండి. ఈ మాట చెప్పినా సరే అండి, అస్సలు కాదందండి బుజ్జి. ఏదైనా చేసి పెడతాండి నాకు. అలా కదండి, ఎవరైనా సరే అలాగే ఏదైనా చెప్పులోడు చేసి పెడతారండి. నాకు రాకపోయినా అలా చేసి పెడతారండి. ఏదో మాట చెప్పిందండి, పనసకాయ కొయ్యమ్మా అంటే కోసిందండి. ఏదన్నా దూరం చెట్ని ముగ్గుని కాయలు చెట్ని ముగ్గుని ఇస్తే బాగుంటాయి కదండి. 3 రోజులు ఎండలో పెట్టానండి, ఎండలో పెట్టినా ముగ్గలేదండి. ఇవాళ పొద్దున్న ఏం చేశానండి, మయంగా సాకెట్టి కన్నం పెట్టానండి. కన్నం పెట్టి మంచి నూనె వేయమన్నారండి, మంచి నూనె వేసానండి. అంతేనండి, ముగ్గుపోయిందండి. వాసన రావట్లేదు ఏంటి బుజ్జి అని కేకేసి చూపించడానికండి. అయ్యి బాబు ముగ్గుపోయిందని కోసేసుకోవాలన్నదండి. అయితే కోసి పెట్టేయమ్మా అన్నానండి, కోసేసిందండి. ఒక్కొక్కటి కోసేసండి. ఒక వాళ్ళ అమ్మకో 2, వాళ్ళ అక్కో 2, తనకు 4 తొనలు 10 తొనలు తనకు ఇచ్చేసండి. కానీ ఎక్కడ ఉన్న వాళ్ళందరికీ పంచిపెట్టే 4 తొనలు ఉంచుకున్నానండి. తినేస్తాను ఏంటండి, కాళ్ళకి వీళ్ళకి పంచి పెడతాం అంటే భలే ఇష్టం అండి. ఏదైనా సరేనండి, ఏదైనా నాకున్న దాంట్లో ఎవరికైనా పెట్టుకోవాలి అని అనిపిస్తుందండి నాకైతే. ఒక్కొక్కళ్ళు ఏంటండి కులబెట్టుకుని పాడేసుకుంటారండి. కులబెట్టేసుకుని పాడేసుకుంటే ఏమవుతుందండి, ఎవరికైనా పెట్టుకుంటే పుణ్యం పురుషార్థం వస్తుందండి. అంతే, అదేనా నిల్వ ఉంచుకున్నాయి ఇవ్వకూడదండి ఎవరికైనా. మనం ఏదైనా ఎవరికైనా పెట్టుకునేయండి, మంచి పెట్టుకోవాలండి. చెడ్డవి మనం ఉంచుకోవాలి. ఓటండి ఓట్లే, ఇదాకి ఏడ్వడింగ్లండి. మనం ఎవరికైనా పంచిపెట్టుకునేదండి, శ్రద్ధ మనం ఉంచుకునండి, మంచి పంచిపెట్టుకోవాలండి. అంతేగానండి, ఒక్కొక్కరు చూడండి చెడ్డ ఇస్తారండి, అలా ఇవ్వకూడదండి, చాలా పాపమండి. మంచి ఎవరికన్నా పెట్టుకోవాలండి. కుళ్ళుపోని అయ్యి ఎవరికి ఇవ్వకూడదండి, పడేయన్నా పడేసుకోవాలి కానండి. అలా మంచిగా ఉన్నప్పుడు తలకు 2 పెట్టుకోవాలండి. బాగున్నాయి కదండి చెట్ని ముక్కు పనసకాయ అంటే అండి, అంత టేస్ట్గా ఉంటుందో అండి. పనసతోళ్ళు అంటే చాలా చాలా ఇష్టం అండి. పనసతోళ్ళన్నా